హాయ్ హలో నమస్తే వెల్కమ్ టు గృహలక్ష్మి కిచెన్. ఈరోజు మన గృహలక్ష్మి కిచెన్లో ఒక స్పెషల్ రెసిపీని మీకోసం పోస్ట్ చేస్తున్నానండి. అదేంటంటే నాటుకోడి పులుసు, దాని కాంబినేషన్ రాగి సంకటి. ఈ రెండిటి కాంబినేషన్ ఉందంటే చాలు, ఇక ఆ రోజు విందు పసందే. టేస్ట్ అంత బాగుంటుంది, ఒక రకంగా అదిరిపోతుందనే చెప్పాలి. సో అలాంటి స్పెషల్ రెసిపీని ఈరోజు మీకోసం పోస్ట్ చేస్తున్నాము. ప్రాంతానికి ఒక స్పెషల్ రెసిపీ ఉన్నట్టే ఇది రాయలసీమ ప్రాంతానికి స్పెషల్ రెసిపీ అని చెప్పొచ్చు. అక్కడ వాళ్ళు ఈ రెండిటి కాంబినేషన్ని అంత బాగా ఇష్టపడతారు. వీడియో కొంచెం లెంత్ ఎక్కువ ఉంటుందండి, అయినా చివరిదాకా చూసి ఈ రెండిటి కాంబినేషన్ మీరు ట్రై చేసి మీకు ఎలా కుదిరిందో మా కామెంట్ సెక్షన్లో తెలియచేయండి. ముందుగా నాటుకోడి పులుసు ఎలా తయారు చేయాలో చూసేద్దాం. ఇప్పుడు నాటుకోడి 1 కేజీ తెచ్చుకొని చూపిస్తున్న విధంగా చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని ఒక గిన్నెలో పోసుకొని శుభ్రంగా 1కి 2 సార్లు కడుక్కోవాలి. ఇది మామూలు ఫారం కోడిలాగా ఉండదు కాబట్టి, కొంచెం గట్టిగా ఉంటుంది కాబట్టి కొంచెం ఎక్కువ శుభ్రం చేయాల్సి వస్తుంది. దీంట్లో కొద్దిగా కల్లుప్పు, ఒక చెక్క నిమ్మరసం, అట్లాగే పసుపు వేసుకొని ఒక 2 నిమిషాల పాటు బాగా కలుపుకొని నీళ్లు పోసుకొని ముక్కలకి పట్టిస్తూ ముక్కని బాగా రుద్దుతూ 1కి 2 సార్లు చూపిస్తున్న విధంగా కలుపుతూ నీళ్ళన్నిటినీ వంపేసుకుంటూ కడుక్కోవాలి. ఇలా కడగడం వలన మ్యాక్సిమం మనం నీచు వాసన రాకుండా ఉంటుంది. ఇలా శుభ్రమైపోయిన కోడి కూరని స్టవ్ మీద మళ్ళీ నీళ్లు పోసుకొని మూత పెట్టుకొని ఒక 10 నిమిషాల పాటు ఉడకబెట్టుకోవాలి. ఇలా 10 నిమిషాల పాటు ఉడకబెట్టుకుంటే ఇలా నీరంతా వదిలేసి పచ్చివాసన వదిలేస్తుంది. ఒక 10 నిమిషాలు ఉడకబెట్టుకుంటే సరిపోతుందండి. ఇలా ఉడకబెట్టుకున్న తర్వాత ఇప్పుడు మనం మసాలా ప్రిపేర్ చేసుకుందాం. మసాలా ప్రిపేర్ చేసుకోవడానికి ఒక 2 ఇంచుల దాల్చిన చెక్క, 1 టేబుల్ స్పూన్ మిరియాలు, 2 టేబుల్ స్పూన్ ధనియాలు, 8 నుంచి 10 లవంగాయలు తీసుకొని ఇప్పుడు 2 యాలుక్కాయలు, 1 టేబుల్ స్పూన్ జీరా వేసుకొని సువాసన వచ్చేంత వరకు వేయించుకోవాలి. ఈ రెసిపీకి మసాలాల పొడి కొని వేయడం కన్నా ఇలా ప్రిపేర్ చేసి వేసుకుంటేనే ఆ రుచి బాగా ఉంటుంది, బాగా తెలుస్తుంది కూడా. ఇలా వేగిపోయిన ఈ మసాలాలన్నిటినీ సపరేట్గా ఒక ప్లేట్లోకి తీసుకొని చల్లారనివ్వాలి. ఇప్పుడు అదే ప్యాన్లో ఒక 2 టేబుల్ స్పూన్ రైస్ తీసుకొని దోరగా వేయించుకోవాలి. ఈ రైస్ కంప్లీట్లీ ఆప్షనల్ అండి, మీకు నచ్చితే వేసుకోండి, లేకపోతే లేదు. వేసుకుంటే ఫ్లేవర్ కొంచెం డిఫరెంట్గా ఉంటుంది, టేస్ట్ చాలా చాలా బాగుంటుంది. ఇప్పుడు అదే ప్యాన్లో కొద్దిగా ఎండు కొబ్బరిని తీసుకొని వేయించుకోవాలి. ఇలా వేయించుకున్న ఎండు కొబ్బరి ఈ మసాలాలన్నిటినీ చల్లార్చుకొని మిక్సీ పట్టుకొని ఫైన్గా పౌడర్ చేసుకోవాలి. ఇలా చూపిస్తున్న విధంగా ఫైన్గా పౌడర్ చేసుకోవాలి. ఈ ఫైన్ పౌడర్ నాకు 1/2 కప్పు దాకా వచ్చింది. సో 1/2 కప్పు పొడి, మసాలా పొడి 1 కేజీ చికెన్కి సరిపోతుంది. ఇప్పుడు కడాయిలో 6 టేబుల్ స్పూన్ ఆయిల్ తీసుకొని వేడెక్కిన తర్వాత తరిగిన ఉల్లిపాయలు 2, తరిగిన టమాటా 1, చీరుకున్న పచ్చిమిర్చి 5 లేక 6 వేసుకొని ఇలా నూనె మొత్తం కలిపేంత వరకు వేయించుకోండి. మూత పెట్టుకొని 2 నుంచి 3 నిమిషాల పాటు ఉడికించుకోండి. తరువాత ఒక 2 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని బాగా కలయపెట్టుకొని పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకోండి. ఇప్పుడు మూత పెట్టుకొని ఒక 2 నిమిషాల పాటు ఉడికిన తర్వాత గంటతోటి ఒకసారి కలయపెట్టుకొని ఇప్పుడు మనం ముందుగా ఒక 10 నిమిషాల పాటు ఉడికించుకున్న చికెన్ని నీళ్లతో సహా వేసుకోండి. ఇలా వేసుకున్న తర్వాత గంటతోటి బాగా ఒకసారి కలయపెట్టుకొని మూత పెట్టుకొని నూనె పైకి తేలేంత వరకు మీడియం ఫ్లేమ్ మీద మగ్గించుకోండి. ఇప్పుడు 1 టేబుల్ స్పూన్ పసుపు, రుచికి సరిపడ్డ ఉప్పు, రుచికి సరిపడ్డ కారం వేసుకోవాలి. ఈ రెసిపీకి కారం ఎక్కువగా ఉంటేనే చాలా టేస్టీగా ఉంటుంది, అందుకని నేను కారం బాగా ఎక్కువగానే వేసుకున్నాను. ఇప్పుడు ఇందాక తయారు చేసుకున్న మసాలా పౌడర్ 1/2 కప్పు వేసుకొని బాగా కలయపెట్టుకొని ఈ మసాలా ముక్కకు మొత్తం పట్టేంత వరకు ఉడికించుకోవాలి. ఈ రెసిపీని నీళ్లు పోసుకొని ఎక్కువగా మగ్గించడం కన్నా నూనెలోనే ఎక్కువసేపు ఉడకబెట్టుకుంటే పచ్చివాసన అనిపించదు. ఇలా నూనె పైకి తేలేంత వరకు ఉడికిన తర్వాత ఇప్పుడు 1 లీటర్ నీళ్లు పోసుకోండి.
1 కేజీ చికెన్కి 1 లీటర్ నీళ్లు సరిపోతాయి. మనం పులుసు అంటున్నాం కాబట్టి వాటర్ ఎక్కువ యూస్ చేసుకుంటున్నాం. ఇప్పుడు మూత పెట్టుకొని మీడియం ఫ్లేమ్ మీద ముక్క మొత్తం మెత్తగా మగ్గేంత వరకు ఉడికించుకోండి. నాకు ఈ ముక్క మగ్గడానికి 1 గంట నుంచి 1.5 గంట దాకా టైం పట్టింది. మీ దగ్గర ప్రెషర్ కుక్కర్ కనుక ఉంటే ప్రెషర్ కుక్కర్లో మసాలాలు, ఆనియన్స్, టమాటాలు మొత్తం అంతా వేసి మీడియం ఫ్లేమ్ మీద ఒక 5-6 విజిల్స్ వచ్చేంత వరకు ఉడికించుకుంటే నాటుకోడి పులుసు ఈజీగా రెడీ అయిపోతుంది. చూసారా ఎంత కలర్ఫుల్గా పులుసు చాలా చక్కగా నీట్గా కనిపిస్తుంది కదా. చూడడానికే కాదు, టేస్ట్గా కూడా చాలా బాగుంటుంది. ఇది రెయినీ సీజన్స్లో అట్లాగే వింటర్లో చాలా రికమెండబుల్ రెసిపీ అండి. మనకి జలుబు కానీ దగ్గు కానీ ఏమన్నా ఉన్నా కానీ తొందరగా ఇట్టే రిలీఫ్ ఇచ్చేస్తుంది అన్నమాట. చూసారు కదా, మీరు కూడా ఒక్కసారి తప్పకుండా ట్రై చేసి మీకు ఎలా కుదిరిందో మా కామెంట్ సెక్షన్లో తెలియచేయండి. ఇప్పుడు దీని కాంబినేషన్ రాగి సంకటి ఎలా తయారు చేయాలో చూసేద్దాం. ఈ రాగి సంకటి రోజుకొక్కటి తిన్నా కానీ ఎంతో హెల్దీ అండి. దీనిలో కాల్షియం ఉంటుంది. అట్లాగనే వెయిట్ లాస్ అవ్వాలి అనుకునే వాళ్ళకు కూడా చాలా బాగా యూజ్ఫుల్ రెసిపీ. ఈ రెసిపీని నేను 1 కప్పు కొలతలతో తీసుకొని చేస్తున్నాను. అదే కొలతలతో మీకు చెప్తున్నాను. నేను ఒక 10 కప్స్ ఆఫ్ వాటర్ తీసుకున్నాను. ఆ 10 కప్స్ ఆఫ్ వాటర్కి 1 కప్పు బియ్యాన్ని ముందుగానే 1 గంట పాటు నీళ్ళల్లో నానపెట్టుకున్న రైస్ 1 కప్పు వేసుకున్నాను. ఇలా వేసుకున్న రైస్ని ఒకసారి కలయపెట్టుకొని మూత పెట్టుకొని 1 పొంగు వచ్చేంత వరకు బాగా ఉడికించుకోండి. ఇలా 1 పొంగు వచ్చిన తర్వాత ఒకసారి గంటెతో కలయపెట్టుకొని బాగా మెత్తగా సాఫ్ట్గా స్మూత్గా ఉండేలాగా ఉడికించుకోవాలి. ఇప్పుడు రుచికి సరిపడ్డ సాల్ట్ వేసుకొని ఒకసారి గంటెతో కలయపెట్టుకోవాలి. ఇలా గంటెతో వేలుతో నొక్కి చూస్తే మనకి తెలిసిపోతుంది బాగా కుక్ అయిందా లేదా అని. అలా వేలుతో నొక్కి చూస్తే బాగా మెత్తగా ఉంటే కుక్ అయిపోయినట్టే. ఇప్పుడు 1 కప్పు బియ్యానికి 2 కప్పుల రాగి పిండి వేసుకొని ఇలా మూత పెట్టుకోవాలి. వెంటనే కలపకూడదు. మూత పెట్టుకొని ఒక 10 నిమిషాల తర్వాత తీసుకొని ఇలా చూపిస్తున్న విధంగా బాగా కలపాలి. అలా చేయడం వలన రాగి పిండి రైస్లో ఉన్న నీరు మొత్తాన్ని పీల్చుకొని రైస్లో బాగా కలపడానికి ఉపయోగపడుతుంది. అందుకని ముందుగానే కలపకూడదు. ఒక 10 నిమిషాల తర్వాత తీసుకొని ఇలా చూపిస్తున్న విధంగా బాగా మిక్స్ చేయాలి, బాగా కలపాలి. అంతేనండి. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని ఒక పావు గంట సేపు అలా చల్లారనివ్వండి. ఇలా చల్లారిన ఈ రాగి సంకటిని చేతికి కొంచెం నెయ్యి అప్లై చేసుకొని చూపిస్తున్న విధంగా కొంచెం మీడియం సైజ్ బాల్స్ లాగా చేసుకోవాలి. ఇలా గుండ్రంగా ఎక్కడ క్రాక్స్ లేకుండా బాల్స్ లాగా చూపిస్తున్న విధంగా చేసుకోండి. మధ్య మధ్యలో నెయ్యి అప్లై చేసుకుంటే రాగి సంకటి చాలా టేస్టీగా ఉంటుంది, చాలా బాగుంటుంది. అలా మిగిలిన రాగి సంకటి ముద్దల్ని కూడా రెడీ చేసుకోండి. చూసారు కదా, వెంటనే ఇట్టే రెడీ అయిపోయినాయి కదా. సో మీరు కూడా తప్పకుండా ఈ రెండిటి కాంబినేషన్ ట్రై చేసి మీకు ఎలా కుదిరిందో మాకు కామెంట్ సెక్షన్లో తెలియచేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే మరిన్ని రెసిపీస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. మీరు ఏదైనా రెసిపీని సజెస్ట్ చేయాలంటే తప్పకుండా మా కామెంట్ సెక్షన్లో తెలియచేయండి, మేము ట్రై చేస్తాం. బాయ్ బాయ్.